హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ ధ్రువాన్వి. ఈరోజు మన వీడియో వచ్చేసి మీషో ప్రోడక్ట్స్ అండి. ఇవి హౌస్ హోల్డ్ ప్రోడక్ట్స్. ఇదేంటంటే నేను ఓన్లీ మా ఇంట్లో యూస్ చేసుకోవడానికి ఆర్డర్ చేశానండి. ఇదైతే ఎలాంటి ప్రమోషనల్ వీడియో కాదు, కొలాబరేషన్ వీడియో కాదు. జస్ట్ ఇంకెవరికైనా చూసే వాళ్ళకి, వేరే ఎవరికైనా ఇది యూస్ఫుల్గా ఉంటుందేమో అన్న థాట్తో షేర్ చేస్తున్నాను అంతే. ఎవరైనా తీసుకోవాలంటే కనుక డిస్క్రిప్షన్లో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను లింక్ అయితే ప్రొవైడ్ చేస్తాను. డిస్క్రిప్షన్లో అయితే లింక్ ఇవ్వట్లేదండి, ఎందుకంటే డిస్క్రిప్షన్లో లింక్ ఇస్తే మళ్ళీ ఇది ప్రమోషనల్ వీడియో అనుకుంటారేమో అనేసి. సో ఇదేంటంటే ఇదండి, ఫ్యాన్స్ అవి క్లీన్ చేసుకోవడానికి మనకి కంఫర్టబుల్గా ఈజీగా ఉంటుందని తీసుకున్నానండి. ఫ్లెక్సిబుల్గా ఉంటుంది, బెండ్ చేసుకోవచ్చు ఇది. అండ్ ఇది వచ్చేసి కార్ వాష్. మనం వేరే క్లాత్స్ అవి యూస్ చేయకుండా నీట్గా దీంతో మనం షాంపూ అది వేసి కార్ని వాష్ చేసేటప్పుడు దీంతో అయితే స్క్రాచెస్ అలా అవేం పడకుండా ఉంటాయని ఇది తీసుకున్నా. నెక్స్ట్ ఇంకో ప్రోడక్ట్ వచ్చేసి ఇదైతే లెంత్ కొంచెం చిన్నగానే ఉంది. ఓకే, ఇది అడ్జస్టబుల్ అండి. చూడండి, చాలా లెంత్ బాగానే ఉంది. దీని డబల్ లెంత్ ఉంది. సో హైట్స్ కూడా బాగానే క్లీన్ చేసుకోవచ్చు. హైట్స్లో కూడా వెళ్తుంది. నెక్స్ట్ ఇది ఇంకో ప్రోడక్ట్. ఇవైతే ఇది తీసుకున్నానండి, 4 పీస్ వాల్కి స్టిక్ చేసే పాకెట్స్ లాగా. మొబైల్స్ ఛార్జింగ్ పెట్టుకోవడానికి అలా యూజ్ అవుతుందండి అని. ఇది క్వాలిటీ కొంచెం తక్కువ ఉందండి, బట్ ఓకే. ఫోర్ పీసెస్ అండి. మనం కింద మన ఛార్జింగ్ కేబుల్ కూడా కింద నుంచి పెట్టేసుకోవచ్చు. ఇంకా ఏవి కావాలంటే అవి పెట్టుకోవచ్చు అండి. నేనైతే మెయిన్లీ ఫోన్స్ ఛార్జింగ్ పెట్టి ఫోన్స్ ఎక్కడైనా పెట్టడం కోసం ఇవైతే ఆర్డర్ చేశానండి. థ్యాంక్ యూ. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.